বড় বড় মুরব্বি যারা আছিল, বড় বুজুর্গ যারা আছিল, ইতারা আল্লাহর হাছে দোয়া গরের, আল্লাহ, الهی غرق دریای گناہاں، تو می‌دانی و خود ہستی گواہاں۔ জমিরুদ্দিন সাহেব হুজুর রহমতুল্লাহ আলাইহি আল্লাহর হাছে দোয়া গরের, ও আল্লাহ, জীবনান বরবাদ গরি ফেলাইয়ি গুনাহ গরিয়েরে। পরওয়ারদেগার, গুনাহ গরিলে দুনিয়াত মানুষ বেইজ্জত অয়, আখেরাতত বেইজ্জত অয়। গুনাহ গরিলে মানুষ দুনিয়াত মাইনষে দাম ন দে, আখেরাতত মাইদে জাহান্নামত মাইদে জ্বলে। পরওয়ারদেগারে আলম, দুনিয়াত মাইদে এমন হনো কেউ নাই যিবা গুনাহ মাফ গরি দিবো। দয়া গরি, মায়া গরি আঁর জীবনর গুনাহগিন মাফ গরি দন। بی‌گنہ نگذشت بر ما ساعتی، با حضور دل نکردم طاعتی۔ দুনিয়ার মানুষ অল, আঁই উদ্দা বড় গুনাহ গরি গেইয়ি দে ভাই। আজিয়াত্তুন এক্কা মাফ চঅ গই। সামনে রমজান মাস আইয়ের, আল্লায় গুনাহ মাফ গরনর মতো সুযোগ বেশ গরি দিবো। এই রমজান মাসত আঁই উদ্দা অনে বারবার তওবা গরি গিয়ুম। তওবা গরি গরি জীবনর হায়াত্তান হাডাইয়ুম। যদি এরে অনে উদ্দা তওবা গরিয়েরে, ইস্তেগফার গরিয়েরে হায়াত হাডাইত ফারি, রসুলে ফরমার, قال رسول الله صلى الله عليه وسلم، طوبى لمن وجد في صحيفته استغفارا كثيرا। যেই মাইনষে বেশি তওবা গরে, ইস্তেগফার গরে, ইতাল্লা সুসংবাদ। মানুষ উগ্গা উডি হঅর দে হুজুর, আঁত্তু এক্কা হতা আছে। কি হতা? আচ্ছা, তওবা গইল্লে আল্লাহ গুরা গুরা গুনাহ ইন মাফ গরিবো, ডঁর গুনাহ ইন মাফ গরিবো নাকি? হতা ন বুঝা ফাল্লা। হদিন গুনাহ আছে দে গুরা গুরা লাগে, আর হদিন আছে দে ডঁর ডঁর লাগে। আঁই দুয়া হইলে ডঁর গুনাহ গরি দে। কে হুজুর, আঁরা ফাঁসাই মেশাব লাসাত্তে মানুষ কত মারি ফেলাই দিন আনে। আর মাফ গরিবো? আচ্ছা, 2 নম্বর, এই এদিন ফোয়া অক্কলে হদুন আন্দোলন টান্দোলন, উনো মারি গিয়ে দি, এই মাফ গরিবো নে? গরিবো। ন বুঝো হতা। গরিবো নে ন গরিবো? মানুষ উগ্গা যাইয়েরে একজন, নমাজ ফরদ্দে মানুষ উগ্গা জেডা ডইল্যা দাড়ি দুড়ি আছে, যাইয়েরে হঅদ্দে, "অ জেডা, কি? আঁই মানুষ মারি গিয়ে দি?" 99। এন্দি মাইকো উগ্গা মাতের দে উনি দিয়ে আল্লাহ বলে মাফ টাফ গরি দিবো, হঅর, এনে তুই হাছা মাফ গরিবা না? তুই যার ঘরে কি মাফ লইডা? তোরে কি মাফ? তক গই। যেত্তে মাফ, যেত্তে ন গরিবো হঅর হাম, আর কা বাজারে লাভ কি? 100 তো উড়াই ফেলে এক্কেবারে, মানুষ মারি ফেলে। ইবা আলেম নয়, আবেদ, মানে এবাদত গরে দে। আর উগ্গা মানুষ কি বইদে মৌলভী। মৌলানা সাব, কি? আঁই মানুষ মারি গিয়ে দি 100। গা গা একজনে। আল্লায় মাফ টাফ গরিবো নে? অনে হন দে হুজুর, মাফ চা ফরত দেখিলে মানুষ মাইল্লে কি গুনাহ অয় নে? কেন গুনাহ অয় নে মানে? اجتنبوا السبع الموبقات أي مهلكات. قالوا وما هن يا رسول الله؟ قال رسول الله صلى الله عليه وسلم: الشرك بالله والسحر وقتل النفس التي ما حرم الله إلا بالحق. মুবিকাত আই মুহলিকাত, সাতকান গুনায় মানুষরে ধ্বংস গরি ফেলায়। একখান অইলদে শিরিক, 2 নম্বর অইলদে তাবিজ দেওয়া, সেহের, 3 নম্বরত অন্যায়ভাবে মানুষকে হত্যা করা। শিরিকর গুনাহ গরনত্তুন আল্লাহ আঁরা বেগ্গুনরে হেফাজত গরক, আমিন। আর একখান জিনিসর মধ্যে আঁরা বেশি মুবতালা অই গেই গই। ইয়ান আলেম, আওয়াম, শিক্ষিত, অশিক্ষিত, ডঁর মানুষ, গরিব মানুষ, ইয়ান এনে তাবিজ দেওয়াত। হনেকিয়ার উন্নতি সই ন ফারে দি। ইতে এন গরি সাব খরিয়া কেন চলার উডর। উঅর মিক্কা কেন গরি উডর গই, এদুন টিঁয়া কেন হামায়, তো কেন ইয়ে দে, ওতে বান মারি দে। ন উইট্টে হ, বেশি উডর ইতে। হত্তুন, এতে বান্দরবান যাইয়েরে মারি গেছো না। বনর মাঝে মাইল্লে মগ বইদ্যা অইতো, এব্বে মরি যাইবো। কি বান মারিবি? হদ্দে ফাইশ্যা বান। ফাইশ্যা মাছর ডইল্যা সাফ অই যাগই বান। মেয়াদি বান মারিস, তরুণ যুবক, চুলর উদ্দি চুলে রাবি, যেদিন মরিবো, এদিন মরিবো। কি বান মারিবি? ব্যাঙর গলাত মাঝে তাবিজ ঝুলাই থাকে যে, ব্যাঙর ডইল্যা ফালাই ফালাই দিলে মরদ তাবিজ থাকে যে। অনরা কেন এতবার বেশ ন জানন না ও? আর যেডা বেরোনো মাত্র দেখো নি বেশি কিছু ন জানে ফান গরি না। এনকা গরি কি ন হইবে না? না, কিছু ন হইবে না। ন লয়, ন লয়। বেগ্গিন গম লাইবো, হতা আছে না ও? দুনিয়াত বেগ্গিন গম ন লাইতে। এক হাজার ভিটামিন খাইতে পারিবে, হতা আছে না? মাঝে মাঝে এক্কানা খোরামিনে খাওয়া পরিবো। ইঞ্জেকশন মারিবো, ইঞ্জেকশন মারিবো, বেশি হষ্ট পায়। সিরাপ খাই বেশি মিডা মিডা লাগে। বস, হতা তো লাভ দেয়, গম লাভ নেই, লাগে সব। আরকানি সাহেব হুজুর হদ্দে, হদ্দে ওয়াজত ইয়া দে কি আল্লাহ। বক্তা কেন আছে চাইবাল্লাই, নাকি শ্রোতা কেন আছে চাইবাল্লাই? হতা ন বুঝো। আচ্ছা, ডাক্তররা যাই দে, ডাক্তর কেন আছে চাইবাল্লাই না রুগীর অবস্থা চাইবাল্লাই? রুগীর শরীলর অবস্থা কি, ইয়ান চাইবাল্লাই। এডে যাইয়েরে যদি হয় দে, "ভাই, ডাক্তর সাব, কেন আছো? বউ ফোয়া গম আছে নি? এক্কানা বিয়া শাদি, ফোয়াছা বিয়া লাইগ্যে অইয়ে নি? টিয়া ফইসা কেন হামর?" ইতে হদ্দে জানা আল্লাহ চাইতারে। ডাক্তররা যাই দে, ডাক্তর কেন আছে চাইবাল্লাই না, রুগী কেন আছে চাইবাল্লাই? ওয়াজ দিয়ে দে কিয়ল্লাই, হয় দে আঁই ন জানিয়েরে ভুল গরি দি, ইমানি গাড়ি চলাই দি, হরাফ হইয়েন দিয়েছি, ইয়ান চাইলে ভালা গরি। আঁর হতা গম ন লাইলে কেন অইবো? কিন্তু নবী হইয়ে দে না, নবীর হতা গম ন লাইলে কেন গইত্তাম মতো? হাদিস, অত গম ন লাইতে না, গম লা পরিবো। قال رسول الله صلى الله عليه وسلم: التائب من الذنب كمن لا ذنب له، أو كما قال عليه الصلاة والسلام. صدق الله مولانا العظيم، وصدق رسوله النبي الأمي الكريم، ونحن على ذلك لمن الشاهدين والشاكرين، والحمد لله رب العالمين. حمد ہے سب تیرے ذات کبریا کے واسطے، اور درود و نعت ختم الانبیاء کے واسطے۔ قلب ذاکر دے مجھے اور رونے والی آنکھ دے، تاکہ میں روتا رہوں تیرے رضا کے واسطے۔ نگاہ اقربا بدلی، مجاز دوستا بدلا، نظر ایک ان کی کیا بدلی کہ کل سارا جہاں بدلا۔ سب سے پہلا 1 নম্বরত আল্লাহর শুকর। তামাম প্রশংসা, সজিদা আল্লাহর লাই। আল্লাহর হাছে শুকরিয়া আদায় গরি যে আল্লায় মাহফিলত আইবার তৌফিক দিয়ে, আলহামদুলিল্লাহ। 2 নম্বরত দরুদ শরীফর হাদিয়া নবীর লাই। 3 নম্বরত যারা মাহফিল ইন্তেজাম গরিয়ে তারার শুকরিয়া আদায় গরির এবং দোয়া গরির, আল্লায় তারার মেহনতরে কবুল গরক। মাহফিল কিয়ামত পর্যন্ত আল্লায় জারি রাখক, এলাকার হেদায়েত এবং নেজাতর জরিয়া বনক। আল্লায় যেদুগুন মখলুক বানাইয়ে, তার ভিতরে পশু ছাড়া হদুন আছে দে ফেরেশতা, আর হদুন আছে দে জিন, আর হদুন আছে দে মানুষ। হিসাব কিতাব অইবো দে জিনদ্দো মাইনষর। ফেরেশতার লই ইনর সম্পর্ক নাই, কারণ ইতারা গুনা তুনা গরি ন জানে। আঁরার দেশর মাঝে ব্যাটারি অলা ফুতুল যেইল্লা, ফেরেশতা এইল্লা। কেন? ফুতুলর ভুতরে যিন রেকর্ডিং গরি দিয়ে, মোচড় দিলে ইন মাতে, আবার হতাম বাদে বন্ধ অই যাগই। আর এক্কান গরিত জীবনত ন ফারে, ন জানে। ফেরেশতা অল অইল্লা। যিয়ান আল্লাহ ইবারে গরিবাল্লাই শিখাই দিয়ে, ইয়ান গরি ফারে দে। কিন্তু মানুষ আর জিন নিজর এরাদা অনুযায়ী হাম গরিত ফারে। আঁরা তো জিন ন, আঁরা মানুষ। মানুষর ভিতরে আবার তিন ভাগে ভাগ। এক ভাগত্তুন হনো ধরনর গুনা নাই। ইবা অইয়্যে দে নবী অল, আম্বিয়ায়ে কেরাম, রসুল অল, ইতারাত্তু হনো গুনা নাই। আহলে সুন্নত ওয়াল জামাতর আকিদা, নবী অল মাসুম। 2 নম্বরত সাহাবা, ইতারা গুনা গরিগিয়ে, তবে আল্লায় জীবনর সমস্ত গুনা বেগ্গিন মাফ গরি দিয়ে। অনে হইত ফারন কিয়া হুজুর, কিয়া হুজুর আল্লাহত্তু ফুছার গরা অইবো। এবার মাফ কিল্লাই গরি, আঁত্তু কিয়া ফুছার লই লাভ পান কি? আল্লায় মাফ গরি দিয়ে, মাফ গরি দিয়ে। তৃতীয় নম্বরত অইলাম দে আঁরা। রসুলে ফরমাদ্দে, কুল্লু বানি আদামা খাত্তাউন। নবী ছাড়া আর যুন আছে বেগ্গুন আসামি, বেগ্গুন আসামি। এক দলরে মাফ গরি দি, সাহাবায়ে কেরামর জীবনর সমস্ত গুনা মাফ অই গিয়ে। বাঁচি গিয়ে দে আঁরা। আঁরার জীবনত গুনা আছে না নাই? আছে। কেন গুনা আছে? জীবন ভর গুনা বাদ আর কিচ্ছু নাই এডে। গুনা কারে কয়? সহজ গরি হইতে গেলে 1 নম্বরত মাঝে আল্লাহ নারাজ অদে জিনিস ইয়ানর নাম গুনা। হুজুর, ইয়ান ন বুঝি। আল্লায় যেগিন গইত্তো হইয়্যে, এগিনরে ছাড়ি দঅন, যিন ছাইত্তো হইয়্যে এগিন গরন, ইয়ানর নাম অইলদে গুনা। গুনা দুই প্রকার। গুনাহে কবিরা, গুনাহে সগিরা। ইন এনে ভাগ অইয়্যে দে এরি। কিন্তু সুফি অলে হয় দে গুনাত হনো ভাগ নাই। কিয়া? অদে কিয়া হিসাব গরো। অইনর টুরুয়া। বড় অইলে কুড়িয়া জ্বালাইবো, গুরা অইলে ন জ্বালাইবো, এইল্লা হনো কায়দা আছে না? গুনা হয় দে এনে অইনর টুরুয়া। অইনর টুরুয়া। যিয়ান অইবো, এনে জ্বালাই ফেলাইবো। এতল্লাই বোয়ালি সাহেব হুজুর রহমতুল্লাহ আলাইহি হইতো দে, সওয়াবর হাম যত গুরা অউক, ছাড়নি নাই। গুনার হাম যত গুরা অউক, ধরনি নাই। ও হঅ না। গুনা ধরনি নাই, সওয়াব ছাড়নি নাই। যত গুরা অউক। গুনা দুই প্রকার, গুনাহে কবিরা, গুনাহে সগিরা। কবিরা গুনা কারে কয়? যেই গুনার ব্যাপারে আল্লাহ এবং আল্লার রসুলে সরাসরি আজাবর সংবাদ দিয়ে, ইয়ান অইলদে গুনাহে কবিরা। যেই গুনার ব্যাপারে সরাসরি আজাবর সংবাদ ন দে, ইয়ান গুনাহে সগিরা। আরো সহজ গরি হইলে, যে হামর ব্যাপারে শাস্তির হতা হয়, ইন গুনাহে কবিরা, আর ইন গুনাহে সগিরা। জোর মেসাল, عن ابن عمر أن النبي صلى الله عليه وسلم قال: ثلاث قد حرم الله عليهم الجنة، مدمن الخمر والعاق والديوث. রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমাদ্দে, তিন ডইল্যা মানুষ জন্নতত যাইতো নয়, জন্নত ইতারাল্লাই হারাম অই গিয়ে। এক্কানা গরি হতা বুঝা ফরিবো। আখেরাতর মাঝে হিসাব কিতাব দুই ডইল্যা শুধু। উগ্গা জন্নত আর উগ্গা জাহান্নাম। জন্নতত যিবা ন যাইবো, ইবা যাইবো দে জাহান্নামত। জাহান্নামত যিবা ন যাইবো, ইবা জন্নতত। আল্লার রসুলে ফরমাদ্দে, তিন ডইল্যা মাইনষল্লাই জন্নত হারাম। জন্নত যদি হারাম অই যাগই দে অই, মানুষ ইবাত্তু যা ফরিবো হডে? জাহান্নামত। জাহান্নামত মাঝে যাইবো দে, জন্নত হারাম অই গিয়ে দে তিন শ্রেণীর মানুষ, তিন ডইল্যা মানুষ। উন হন হন? এক নম্বরত যারা নেশা খাইবো। নেশা। অনর এ দেশর মাঝে নেশা খাইদে মানুষ আছে না নাই, আঁই হইত ফাইত্তাম নয়, হয়তো ন থাইত ফারে। আঁরা যিক্কা চরি বরি গরি, ইক্কা টিক্কা যেডে থাকিবো, এডে মানুষ বউত আছে। ইতারা বলে মদ খায়, গাঁজা খায়, বাবা খায়, ডাইল খায়, ডান্ডি খায়, আর কি ন জানি। অনর কি আছে না? এডে, আঁই কি বেগ্গুন আব্দুল কাদের জিলানী খালতো ভাই, মামাতো ভাই, ছোড়ো ভাই বুলি মনে গরি গেলাম। এডেও হাম গরেদ্দে। বাঁদর শতানর ছা। এ, ডাইল ন খাইস। চাই এবার ডাইল মানে হন্নু, মসুর ডাইল ন। এত্ত বোতল ভরি ভরি আইয়ে দে ডাইল এগুন। ইতারা হইবো দে আবার ডাইল খাইতে মানা গরি, ওয়াবি অল তোরা বেশ খাস। আঁরার কওমি মাদ্রাসাত মাইনষে গাইল দিয়ে, মাদ্রাসাত ডাইল দিয়ে। মাদ্রাসাত ডাইল আর মাইনষর গাইল, এ দুইয়ার লই জীবন হারাই ফেলাই দে হনো মতে। নেশা খাইলে জন্নত হারাম অই যাগই। আচ্ছা, জন্নত হারাম অই হদ্দে, ইয়ান কি সুসংবাদ নাকি দুঃসংবাদ? হতা ন বুঝন ভালা। সুসংবাদ না দুঃসংবাদ? যিয়ান আজাবর হতা হয়, যেই গুনার ব্যাপারে, গুনা ইয়ান কি গুনা হইলাম দে? কবিরা গুনা। তইলে যদি হনিক্কা নেশা খাইয়ে দে অই, জন্নত যাইতো ন, জাহান্নামত যা ফরিবো। তইলে নেশা খাওয়ানি ইয়ান কি গুনা অইবো? কবিরা গুনা অইবো। কি গুনা? কবিরা গুনা। 2 নম্বরত, ওয়াল আকুন, মা বাফল্লা বেয়াদবি গরন, মা বাফল্লা বেয়াদবি গইল্লে জন্নত যা যাইতো ন, জন্নত হারাম। 1 নম্বরত ফেলাই দিবো দে জাহান্নামত। তইলে মা বাফল্লা বেয়াদবি গরন কবিরা গুনা। বউ ফোয়া, আত্মীয় স্বজন বেফরদা চলের, আঁত্তুন উদ্দা অনত্তুন মানা গরন ন আইয়ের, আঁর উদ্দা অনর নাম দিয়ে দে শরীয়তে দইয়ুস, দইয়ুসর জাগা জাহান্নামত, জন্নত যাইতো ন। তইলে যেই গুনার ব্যাপারে সরাসরি আজাবর হতা হয়, ইন অইলদে কবিরা গুনা। গুনা গইল্লে কি ক্ষতি? ظهر الفساد في البر والبحر بما كسبت أيدي الناس. কি ক্ষতি অইবো? আল্লার পয়গম্বর হযরতে সুলাইমান আলাইহিস সালাতু ওয়াস সালাম শাহী তাজ ফিন্দিবেল্লাই আনার সাম্মদি গিয়ে। সুলাইমান আলাইহিস সালাম অইলদে নবী, আবার সারা পৃথিবীর বাদশা, সারা পৃথিবীর বড় বাদশা। বেইন্না ফজরত উডিয়েরে মাথাত মাঝে শাহী তাজ ফিন্দের। আঁরা টুপি ফিন্দি, ইতারা শাহী তাজ ফিন্দের। মাইনষে টুপি সোজা গরি দে না বেঁহা গরি দে রে বা? এদিন না হন জাগাত মাঝে নেতা হদুন দেখিলাম দে টুপি দিয়ে দে বেঁহা গরি, লেলে গরি। নৌকার ডইল্যা টুপি এগুন দে দে বেঁহা বেঁহা গরি। দেইখ্যন না অনরা? টুপি দে দে সোজা গরি। শাহি তাজ ফিন্দের দে সোজা গরি অই যার গই দে বেঁহা। একবার সোজা গরি ফিন্দি বেঁহা গিয়ই, আবার সোজা গরি ফিন্দি আবার বেঁহা গিয়ই, আবার সোজা গরি ফিন্দি আবার বেঁহা গিয়ই। সুলাইমান আলাইহিস সালাম সইদাত ফরি গিয়ে, আল্লাহ, আঁই এন হনো কর্ম গরি গিয়ি যিয়ান অনত্তুন অপছন্দ অইয়ে, এতল্লাই আঁর মাথার তাজ যিবাত্তুন জান নাই, ইবা হুদ্দা বেঁহা অই যার গই। نگاہ عقربا بدلی مجاز دوستا بدلا، نگاہ عقربا بدلی مجاز دوستا بدلا، نظر اک ان کی کیا بدلی کہ کل سارا جہاں بدلا۔ আঁই তো মনে যদি হারাফ অই যাই গই দে অই, বেগ্গিন বরবাদ অই যাইবো। গুনা গরিলে কি ক্ষতি অয়? গুনা গরিলে হায়াত হমি যায়। গুনা গরিলে কি ক্ষতি অয়? গুনা গরিলে মানুষর রিজিক হমি যায়। গুনা গরিলে কি ক্ষতি অয়? গুনা গরিলে মানুষত্তুন নতুন নতুন রোগ অয়। গুনা গরিলে কি ক্ষতি অয়? রিজিকত অভাব অয়। গুনা গরিলে কি ক্ষতি অয়? এবাদতর মজা নষ্ট অই যায়। গুনা গরিলে কি ক্ষতি অয়? হদ্দে হায়াত হমি যাইবো দে। হুজুর, হায়াত হমের হডে? বাংলাদেশর জরিফ অনুযায়ী বাংলাদেশর মানুষর গড়পতি আয়ু 47 বছর। আঁই বউত জাগাত মাঝে হই, আঁর দাদির বয়স 105। আঁরা 105 বছর হঅর দিকে 5-6 বছর অইয়ে ফাল্লা। আঁর দাদির বয়স। আইবার সাথে ডাক মারের, এই মগর তো থড়ে যাওয়ার গতি মানুষ বেগ্গুন ঘরত গলত দের। আঁর দাদির মেজাজ, আহল বেশি ভালা। হতা আঁত্তু বারা স্পষ্ট। মানুষ এত মরি কে যার গই, হায়াত হমি গিয়ে দে। আবার হায়াত হমনর মানি আরেক্কান আছে, ইয়ান কি? আল্লাহ ইয়ান 70 বছর হায়াত দিয়ে, 40 বছর যাইতে অইয়ে মানুষ স্ট্রোক গরি ফরি গিয়ে, প্যারালাইসিস বেরাম অই গিয়ে। আর হায়াত বাঁচি থাকা অবস্থাত মাঝে এক্কান খেঁচড়ি দুইয়ান গরি ন ফারে, ইতে বাঁচি থাকিয়েরে ফোয়া বেগ্গুনরে ঘরত্তুন নিয়ালাই দিয়ে দে ভিক্ষা গরিবাল্লাই। বাঁচি থাকিয়েরে মরন ডইল্যা অই ন যাগই নে, হায়াত হমি গিয়ে দে। 2 নম্বর, রিজিকত অভাব আইবো, রিজিকত অভাব। إن الرجل ليحرم الرزق بذنبه يصيبه। গুনা গইল্লে মানুষর রিজিক হমি যাগই। হুজুর, উগ্গা প্রমাণ, উগ্গা প্রমাণ লও। আঁরার দেশর মাঝে যারা এহন 30, 35, 40 বছরগিয়া মানুষ আছন, উন অইয়ে দে কি 90-র আগর মানুষ। এই মানুষ এগুনরে ফেইল্যে দে যারা ঘরত, ইতারা ঘরর মাঝে ফাঁচ ছয়গো সাতত্তুন হম ন আছিল ফোয়া। হামাইন্য একজন। কিন্তু ইয়া বিদেশ গিয়ে, মাসে মাসে হামায় দে 60-70 হাজার, 50 হাজার, ইতির বেতন ফাই মাত্তর 30-35 হাজার টিঁয়া দেশত ফোঁছাই দিয়ে। মাসর শেষত টেলিফোন গরি গিয়ে দে, হয় দে আরো 6 হাজার টিঁয়া বাকি অই গিয়ে। কিরে ওডি? আঁই এডে মাথার ঘাম ফাতাত ফেলাইয়েরে টিঁয়া হামাইর। এক্কা ঘর-টর বাইন্দুম, আঁর ফোয়া চাই নাই নে, তোরা এন গরিয়েরে ফাতা ফেস ফাঙ হাই ফেলা দে। আঁই এই 8 বছরত দান ন ফারির দে, ঘরত মাঝে যাই ন ফারির, টিঁয়া কেন গর দে, হয়তো কেন গরি আই চাস না। রিজিকর অভাব মানুষরে ধরি গিয়ে দে, চুরি চামারি ডাহাতি বেগ্গিন গরি চার, তও ন কুলার। সুদ ঘুষ বউত কিছু হাই চাই, শান্তি নাই, অভাব। কিয়া? হয় দে গুনা গরি গিয়ে দে তাল্লাই। 3 নম্বরত নতুন নতুন রোগ অইবো মাইনষত্তুন, নতুন নতুন রোগ। করোনা ভাইরাস গিয়ে দে হদিন অর দে, শনি শনি 8 দিন অইয়ে না? মাইনষরে যে শিক্ষা দিয়ে, বইত মাঝে ফরিয়েরে শিক্ষা ন ফায় মাইনষে। তো কুত্তল্লাই চাবার বেহন গিয়ে। যতন আছিল তো। এই নোয়া রোগ, অষুধ উদ্দা নাই। হুজুর, ইন আমারে বানাই হঅন দে ফাল্লার। আচ্ছা, হঅন চাই, এইডস রোগ উগ্গা হয় দে নাম অইন্নন দে ন, এইডস রোগ। ইবা অয় দে বলে জেনা গইল্লে। জেনা গইল্লে এইডস রোগ অয়, এই রোগর হনো অষুধ নাই, মরি যাবে গই। ক্যান্সারর হনো আনসার আছে না? মরি যাবে দে মানুষ। হাজার হাজার মানুষ করোনা ভাইরাসত মরি গিয়ে দে, কি আনসার ফাইয়্যে? গুনার বলা। 4 নম্বর, এবাদতর স্বাদ, এবাদতর মজা যাইবো। মসইদ ন যস কা? হয় দে আঁত্তু কেলা হাইতে গম লাগে, এতল্লা কিনি হাই, আল্লাহ ডাইকতে গম ন লাগে, এতল্লা মসইদ ন যাই। হদুনে জিকির গরের, মাইনষে ফোয়াল ডাকের দে, তসবি ছাড়া আতত্তুন ন ফেলার। উডে মানুষ ইবা ফোয়াল ডইলে। এক যায় টব্বর টব্বর কি দিন বানা। হনিক্কা লগে গরি ন উদ্দা মাতে। যে যা যাওয়ার ওটা হনে তারা ছিঁড়ি ফেলাবে নি। বাকান্দি গরি ফেলাইছে কেন মানুষ? তসবি ছাড়া আতত লইয়ে দে মানুষ ন ফেলার। ন কা ফেলর? হয় দে মজা ফাইর। ন ধরর কা? হয় দে মজা ন ফাইর। হতা বুঝো এরি। আঁরার দেশর মাঝে হনো কিছু দিবস আইলে গরু গুজরা বেশ গরি। গরু কা জরাইয়স? হয় দে গরু গুস্ত বেশি মজা। শবে বরাত গিয়ে দে, গরু কেরানিয়ে বন্না ধরের। এই বালে হাই ফেলার দে। গরু গুস্ত হস কে? হয় দে নোয়া আলু দি রাঁধিলে বেশি মজা ন নে? এতল্লা টিঁয়া থক আর ন থক, ফাতিহার নাম দিয়েরে হামোহাই গরু গুস্ত হা ফরিবো। মজা বুইজ্জে দে। আর যদি রাতিয়া ওয়াজ গরো দে অয়, হয় দে রাতিয়া কেনে এবাদত গরর, হালিয়া বেনে রোজা রাখো, হয় দে তুই রাখ যা। ন গরে। কিয়া? গরু গুস্তর মজা বুইজ্জে দে মানুষ, ইবা এবাদতর মজা ন বুঝে। আর ফটিয়ার মুফতি সাবে এবাদতর মজা বুইজ্জে দে, এতল্লা আল্লাহর হাছে দোয়া গরি দে, খোদা দুনিয়াত্তুন লই ফেলা, অনর এবাদতর মজা আঁর ভিতরে ঢুকাই দি ফেলা। مال دولت کی ہوس دل سے نکال، دل کو پر انوار کر اے ذوالجلال، شراب محبت پلا دے خدایا، محبت کی آتش جلا دے خدایا، قلب ذاکر دے مجھے اور رونے والی آنکھ دے، تاکہ میں روتا رہوں تیرے رضا کے واسطے۔ বোয়ালি সাব হুজুর রহমতুল্লাহ আলাইহি একদিন বলে, শীতকালে হম্বল এক্কান জাফাইয়েরে ফানির ভুতর বই থাকি। হাডে? ফানির ভুতর। আচ্ছা, শীতকালে যদি এরে ফানি লামে, শীত গরাই দে না, যদি হম্বল থাকে, শীত সিঙ্গেল লাইবো দে না ডবল লাইবো দে? ডবল। তো বেগ্গুনে হদ্দে অনে বুড়া মানুষ, হার্ট অ্যাটাক গরি মরি যিবান গই। এন গরি অনে এডে হম্বল এক্কান জাফাই কে বই থাইক্কন? বোয়ালি সাবে জোয়াব দে, হয় দে হম্বল ইয়ান জাফাইয়েরে যে বেশি আরামর ঘুম আইস্যে। আঁই আল্লাহ ডাহানি যে রোল আছে, অভ্যাস আছে, ইয়ান আদায় গরি ন ফারি। তো জিসিমরে, শরীলরে ফানির মাঝে লামাইয়েরে বুঝাই দি, হম্বল জাফাই ঘুম মজা, নাকি ফানিত লামাইয়েরে ফানি মজা চা? নফস উজু অই যাগই। যদি আর একদিন এলে ঘুম নিয়া যাওয়া অয়, আরো কঠিন শাস্তি দিয়ে দিল। আল্লাহ ডাকি ন ফারে দে, নফসরে শাস্তি দিয়ে। আঁই আঁই উদ্দা বনে, চুল টানি টানি, ফোয়ারে ঠেং চিবি চিবি, ঘুম নিয়ার, অসুবিধা নাই, গুরা ফোয়া তো না। আঁই নিজে ফ্যান ছাড়ি দি, ভালা গরি ঠান্ডা গরি হম্বল জাফাই ঘুম গেই। দুনিয়ার নেজাম বেগ্গিন বদলি যাইবোই, গুনা যদি অয় দে অয়। আঁই উদ্দা অনে মনে গরি দি, ও রাষ্ট্রপ্রধান হারাপ অইয়ে দে, তলে দেশ হারাপ চলের ন। আঁই উদ্দা অনে হারাপ অইয়ে দে, তলে দেশ হারাপ চলের। কেনে বুঝিলাম, উগ্গা মেসাল বুঝো। বত্তিত জ্বলে দে, লাইন থাকা ফরে এক্কান। সুইচ দিলে তারফরে জ্বলে দে। লাইট জ্বলা ফরে দে আলো অইবার লাই। সুইচর এন্দি যদি এরে দুনিয়ান এক্কান দি বাঁধি দে, ওরা সুইচ টুইচ ন মারগই, এক্কান দি বাঁধি দে, উইয়ান এক্কান দি বাঁধি দে। দুইয়ান দুই মিক্কা ন দি যদি এক মিক্কা দে দে অয়, তইলে বাত্তি ইবা কি জ্বলিবো না ফুড়িবো? ন বুঝো? এক্কান নেগেটিভ আর এক্কান পজিটিভ। ওরা দুই মিক্কা দুইয়ান বাঁধানি বাদ দে চাই, এক্কান দি গলাই দে। নেগেটিভ আর পজিটিভ দুনিয়ান যদি এক্কান দি গলাই দে, ওই সুইচ মাইল্লে মত্তরে কারেন্ট আর এক্কান থাইবো না? বেগ্গিন বদল। দুনিয়ার মাঝে নেতা কেতা লাদ্দে সেবা গরিবার লাই, ইয়া সুইচ কে বেলা? সুইচ খারাপ অই দে তাল্লা। আঁই তো না গুনা গরি কি, বেগ্গিন বদলি। তাহলে আরেফে রুমিয়ে হইয়ে দে, দুনিয়ার বেগ্গিন বদলের দে, আঁই একজন বদলি দে তাল্লাই। نگاہِ اقربا بدلی، مجاز دوستا بدلا۔ نظر اک ان کی کیا بدلی، کہ کل سارا جہاں بدلا۔ আঁর একজনর নজর বেশকম অই গিয়ে, বেগ্গিন বদলি। এহতল্লাই গুনা গইল্লে দুনিয়াত বরবাদ অই যাগই। তো গুনা গরি গিয়ে এদিকে মুসিবত, আর কি হতি অইবো? সবচাইতে বড় হতি অইয়ে দে, কবরত মেদি জবরদস্ত ফিডা চলিবো। শুধু দুনিয়ার ন, আখেরাতর ফিডা, আখেরাতর আযাব। إن عذابي لشديد، إن عذابي لشديد। কবরর আযাব কেমন? আল্লাহর পয়গম্বর একদিন ঘরত্তুন বাইর অই সফরর মেদে যার। হঠাৎ গরি এক কবরস্থানর মেদে থিয়াই গিয়ে গই। নবীরে অনে থিয়াই কে গেলান গই? ও সাহাবা, বেগ্গুনে দোয়া গরো, কবরর ভিতরে আযাব চলের। নবী দোয়া গরের, আযাব বন্ধ নঅর, বন্ধ নঅর। নবীর চেহারা ঘামি গিয়ে গই, মলিন অই গিয়ে গই। নবী ঘরত মেদে ন যাইবান গই না। ও সাহাবা, আঁর উম্মতরে এইল্লা আযাবত রাখিয়েরে ঘরত আরাম গইত্তাম না। ও নবী, কেন গরিবেন? অনে দোয়া গরি গিয়ন, কিন্তু আযাব তো বন্ধ নঅর। নবী হঅদ্দে, দ্বিতীয় পদক্ষেপ গ্রহণ গরো, ইতারার আত্মীয় স্বজন বেগ্গুনরে ডাকো। সমস্ত আত্মীয় স্বজন আইয়েরে কবরর সাইডদি থিয়াই গিয়ে গই। দুয়া কবরর সাইডদি হনকিয়া থিয়ইন্না নাই। অনেক দূরে উগ্গা বুড়ি মাইয়াফোয়া লাড়ির উঅরদি ভর দিয়েরে থিয়াই রই। মা জননী, অনে দূরে কে থিয়াই রইয়ন? পয়গম্বর, যেই দুয়া কবর দেখন, এত্তুন উগ্গা অইয়ে দে আঁর ফোয়ার কবর। ও পয়গম্বর, ডেক্কন দে কিয়ল্লাই? নবী বয়ান ফরমাদ্দে, মারে, অনর ফোয়ার কবরত মেদে আযাব চলের, এতল্লাই অনরে ডাকিলাম, এই সংবাদটান দিলাম। বুড়ি মাইয়াফোয়া ইবা বলে মুচকি আসিয়েরে আল্লাহর দরবারত মেদে শুকরিয়া আদায় গরিল, আলহামদুলিল্লাহ। মানুষ বেগ্গুন আশ্চর্য অই গিয়ে। কিরে? কবরত আযাব চলের হইয়েরে নাউজুবিল্লাহ ফরিবো, ইন্না লিল্লাহ ফরিবো। এইল্লা বুড়ি মাইয়াফোয়া ইবা আলহামদুলিল্লাহ খুশি কে অই গেল গো? আরো ফোয়ার কবর বলি হর ইবা। হদ্দে বুড়িমা, অনে আলহামদুলিল্লাহ কা ফরিলান? হদ্দে হুজুর, এনে ফরি গিয়ে দে ন। হদ্দে আল্লাহর শুকরিয়া আদায় গরি গিয়ে দে, আল্লাহ আঁর দোয়ারে কবুল গরি গিয়ে দে তাল্লাই। হদ্দে কেন? হদ্দে আঁর ফোয়া যাত্তে ওই 6 মাস বাদে তার বাপ মরি গিয়ে। হ্যাঁ, আঁই জোয়ান মাইয়াফোয়া, উগ্গা ফোয়া অইয়ে দে 6 মাস অইয়ে মাত্র। এই ফোয়ার মিক্কা চাইয়েরে আর আঁই শাদি গ্রহণ ন গরি, জামাই ন লই। ফোয়া ইবা যাত্তে ডঁর অইয়ে, আঁই হষ্ট বিষ্ট গরিয়েরে লালন পালন গরি ডঁর গইল্লাম, ইতে বিয়া গরনর বাদে ইতার বউঅর হতা উনে আঁরে ধরি মারে। আঁরে বেশি হষ্ট দে। তো একদিন আল্লাহর হাছে দোয়া গরি গিয়ে দে, খোদা, আঁর ফোয়াউয়ারে দুনিয়ার মাঝে অনে হষ্ট ন দেন। তফসিরে জালালাইন শরীফত إن الله يأمر بالعدل والإحسان, এই আয়াতর তফসিরত ফরমাইয়ে দে, আল্লায় বলে দুইয়ান শাস্তি, দুইয়ান গুনার শাস্তি দুনিয়ার মাঝে দি ফেলাইবো। দুনিয়াত দিবো, আখেরাতত দিবো। কি কি? এক্কান অইয়ে দে জুলম। জুলমর শাস্তি আল্লায় দুনিয়াত দিবো, আখেরাতত দিবো। দ্বিতীয় নম্বর অইয়ে দে কি, যে সমস্ত মানুষ অলে কতায়ে রেহেমি গরে, আত্মীয়তার বন্ধন ছিন্ন গরি ফেলায়, মা বাফর লগে বেয়াদবি গরে, এই ইতারারে দুনিয়াত শাস্তি দিবো, আখেরাতত দিবো। নবী এতল্লাই আল্লার হাছে দোয়া গরি কি দে, আল্লাহ, দুনিয়াত অনে আঁর ফোয়ারে ন মারিগন, ফিডা ন দেন। কিয়া? আঁই তো মা, আঁই সইত ফাইত্তাম ন। কিন্তু এই মানুষ যিবা আঁরে হষ্ট দের, আঁর ফোয়া, কবরত ইতারে হামাহাই অনে শক্ত আজাব দিবা, শক্ত শাস্তি দিবা। অতে আল্লার হাছে দোয়া গরি কি দে, কবুল অইয়ে নাকি আঁই ন জানি। কিন্তু অনত্তুন উননর বাদদি আঁই ইতমিনান অইলাম, আল্লায় আঁর দোয়া কবুল গরি। এত্তর এক্কা হতা বাইর গরো। মা বাফে দোয়া গইল্লে আল্লায় ফেরত ন দে। হতান বুঝাইন ন ফারি আঁর বাফ অলরে। মা বাফে দোয়া গইল্লে হনে ফেরত ন দে? আল্লায় ফেরত ন দে। ইয়ান চাই নেক দোয়া অক, চাই বদ দোয়া অক। এহতল্লাই মা বাফে মুখ খুলিবার আগদি এক্কানা হুঁশিয়ার গরি খুলিও। মা বাফর মুখ নয়, ইবা বন্দুকর গুলিত্তুন বারা মারাত্মক। ফোয়াল্লাই যদি ইয়ারে বেফোয়াইশ্যা হনো দোয়া গরি গিয়ে দে অয়, জীবন সাফ গরি বরবাদ। রসুলে হদ্দে, বুড়িমা, অনে এক্কা মাফ গরি দেন না। হদ্দে গইত্তাম ন। ইতারে কি মাফ? মারে, অনে ন জানন দে আজাব কেন জিনিস দে ইয়ান, এতল্লা বুলি অনত্তুন লাগেদ্দে মাফ ন গরি গিয়ম ফোয়ানি। আল্লারে দোয়া গরি কি, খোদা, এই মাইয়াফোয়ারে এক্কা কবরর আজাববান দেখাই দেও। আঁরা হনকে কবরর আজাব ন উনি, ন দেখি। মানুষ ছাড়া এই পশু পাখি অলে দেহের, উনের কবরর আজাবর চিক্কার। কবরত যে সমত মানুষ লই যায়, চিক্কার মারে দে বেগ্গুন উনের। যদি আঁরা উনতাম দে অয়, হনো আত্মীয় স্বজনর হবর ন দিতাম। আল্লায় বলে মাইয়াফোয়া ইবারে কবরর আজাব চলের দে ইয়ান দেখাই দিয়ে। শুধুমাত্র ইবারে। দেখিয়েরে মাইয়াফোয়া বেহুঁশ অই ফরিগিয়ে। বুড়ি মাইয়াফোয়া তো। হুঁশ অইয়েরে হদ্দে, বুড়িমা, কি দেইক্কন দে অনে? হদ্দে হুজুর, দেইক্কি দে আঁর ফোয়ার শরীরত্তুন চামড়া খুলিয়েরে অইনত জাল ফরি যার গই। গোস্ত বেগ্গিন ফরি যার গই, ফুরি ফুরিয়েরে। বেশি শক্ত আজাব ফার। ইয়া রাসূলাল্লাহ, আঁই আঁর ফোয়ারে মাফ গরি দিগি, অনে এক্কানা আল্লার হাছে দোয়া গরন, যাতে আল্লায় আজাববান বন্ধ গরি দিয়ে। রসুলে দোয়া গরি গি, হতান বাদে চোখ খুলিয়েরে আঁসের। রসুলে হদ্দে, বুড়িমা, আল্লায় তোঁয়ার ফোয়ারে মাফ গরিয়েরে কবর আজাব বন্ধ গরি দিয়ে। সুবহান। কবরর আজাব যারা বিশ্বাস গরে, যারাত্তুন মরা ফরিবো দে এই হতান দিলর ভিতরে আছে, আঁরা বেগ্গুনে গুনা ছাড়ি দিই। কিয়া, আঁরা মওতর বাদদি কবরর ফিড়া সইজ্য গরি ফাইত্তাম ন। আঁর শাহি মহল আঁর ফোয়ার থাইক্তো ন, ফোয়া ফোয়ার থাইক্তো ন, থাকিলেও হাম অইতো ন। ফিড়া নিজর ঘরত্তুন নিজরত্তুন হা ফরে দে। সেই হিসাবে যারাত্তুন কবরর আজাবত্তুন বাঁইচতো মনে হর, জাহান্নামত্তুন বাঁইচতো মনে হর, গুনাত্তুন বাঁচা ফরিবো। গুনার দ্বারায় কবরর আজাব অয়, আর কবরর আজাব বেশি শক্ত, বেশি শক্ত। হুজুর, গুনা গরিগি, গুনাত্তুন বাঁইচ্চুম কেনে, গুনা গরিগি দি মাফ গরাইয়ুম কেনে? গুনাত্তুন বাঁচনর একমাত্র ফথ অইলদে আল্লার ডর। আল্লার ডর ছাড়া দুনিয়াত হনো ওয়াজ, হনো র‍্যাব, হনো পুলিশ, হনো মুরব্বি গুনা বন্ধ গরিত ফাইত্তো ন। দুনিয়ার যেদিগ্গিন আইন আছে, বেয়াগ্গিনে মিলিয়েরে চাই, চোররে যদি জেলহানাত গলায়, ইতে ডাহাতি যাইবো। 18 বছরর প্রমাণ আঁরা বউত দেক্কি। চুরিয়েরে হনো ডাহাতি গিয়ে। চোর অই গেলে ডাহাতি বাইর। এতল্লাই গুনা ছাড়নর একমাত্র ফথ আল্লার ডর। এতল্লাই মৌলভী সাব হুজুরে ওয়াজ গরি গিয়ে দে, আল্লার ডরে ডরো। আল্লার হতা ধরো, আল্লার আশা গরো, তিন হতা লই মরো। হতান বুঝাই ন ফারি আঁর বাফ অল। কি হই দে? আল্লার ডরে ডরো, আল্লার হতা ধরো, আল্লার আশা গরো, তিন হতা লই মরো। যে মানুষর আল্লার ডর ধরি গিয়ে, ইতে জীবন গুনা গরিত ন। আর যিতার ভিতরে আল্লার ডর ন আইয়ে, এইল্লা ওয়াজ ফত্যেকদিন দিলেও হাম অইতো ন। আঁরার নবীত্তুন বড় ওয়ায়েজ দুনিয়ার মাঝে আর হনো কিয়া ন আছিল। নবীয়ে ওয়াজ গরি গিয়ে, আবু জেহেলে গুনা ন ছাড়ে, আবু লাহাবে গুনা ন ছাড়ে। এতল্লাই বুঝা যায়, ওয়াজ উনিলে অইতো নয়, আল্লার ডর যার ভিতরে নাই, ইতে হনোদিন গুনা ছাড়ি দিতো নয়। এতল্লাই আল্লার ডরে ডরো। ইয়ান আঁই মনে অইছে আবার হতা আগদি ওয়া। এ ওয়াজ ইয়ান আঁল্লাই আগদি। আঁই নিজরে হই দিয়া, অনরা সাক্ষী রাখি, এ ওয়াজ ইয়ান আঁল্লাই আগদি। আঁই এনে হই যার গই। অথচ মেশরে ওয়াজ গরে, নিজর আমল ন থাকিলে কেঁচি দিয়ে হাডি ফেলিবো জিব্বা ইয়ানি। আঁত্তুন আমল হডে? তাইলে আল্লার ডরে ডরা ফরিবো। যদি গুনা গরি গিয়ে কেন অইবো? يا أيها الذين آمنوا توبوا إلى الله। আল্লাহ এডে এক্কেবারে দুইয়ান হতা হইয়ে। এক্কান অইয়ে দে গুনা মাফ গরনর সিস্টেম, দ্বিতীয় নম্বর অইয়ে দে গুনা হাত্তু মাফ গরাইয়ুম। হতা বুঝাই ন ফারি। সামনে আইয়ে দে উয়া কোরবান। মেসাল তো মেসাল। এহন গরু উদ্দো ছঅল দিয়েরে অনে কোরবানি গরিবান। ছঅল দি কোরবানি গইল্লে, গরু দি কোরবানি গইল্লে, জরাইয়ুম কি দি? ইয়ান এক্কান ন লাইবো। তে একজনে হঅর দে লোয়া লইয়েরে হামারি গেরেডে যা। শব্দ কি হইয়ে দে? লোয়া লই হামারি গেরেডে যা। তইলে লাগিবো দে লোয়া, যা ফরিবো দে হামারর এডে। ইতে যদি বাইন্যার এডে যাইতো অয়, হনো হাম অইবো না? গুনা মাফ গরাইবাল্লা লাগিবো দে তওবা। শুধুমাত্র বইয়েরে তোয়া তোয়া হই, মুখত চোয়ার খাইলে অইতো নয়, ইবা তোয়া নয়। এন গরো। এক যা এন্দি ফুড়ে আর এন্দি ফুড়ে। ওয়াহ। বউত কেন হয়, তোয়া তোয়া। ইবা তোয়া নয়। ই মস্কারি গরি। তোয়া তোয়া। গুনা মাফ গরাইবার সিস্টেম অইয়ে দে তওবা গরন। কবিরা গুনা তওবা ছাড়া মাফ নয়, সগিরা গুনা এবাদতর মাধ্যমে মাফ অয়। সগিরা গুনা কিয়র মাধ্যমে মাফ অয়? এবাদত গইল্লে মাফ অই যাগই। কিন্তু কবিরা গুনা তওবা গরন ছাড়া মাফ অইবো না? অইতো না। আর এক্কান গুনা আছে, ইয়ান অইয়ে দে কুফুরি। কুফুরি ইয়ান মাফ গরাইবান কেনে? কলমা ফরিলে। কুফুরি মানে কাফের, কাফের অই গেলে কলমা ফরা ফরে, তওবা গইল্লে হাম। আঁই কেনগরি বুঝাইতাম হতা বেগ্গিন। হেতল্লাই কবিরা গুনা মাফ গরাইবার মাধ্যম অইয়ে দে তওবা, তওবা গরা গই। হুজুর, তওবা হারে হয় দে? তিন জিনিসর নাম তওবা। ও মাত্র হ জিনিসর নাম? তিন জিনিসর নাম। এক নম্বর, গুনারে গুনা বুলি বুঝন, গুনারে গুনা বুলি স্বীকৃতি দন। দুই নম্বরত গুনাগান তৎক্ষণাৎ ছাড়ি দন, এহন ছাড়ি দন। জীবনত হনোদিন গুনা ন গরিগম দে ইয়ানর পাক্কা ওয়াদা গরন। হবান হই দে আঁর বাফ অলরে ইয়া। এক্কান অইয়ে দে গুনারে কি বুঝন? গুনা বুঝন। হুজুর, ইয়ে হইল্লা হই দে ন বুঝি আঁই। হ্যালো, আব্দুর রশিদ হডে? এতে কেরানিয়াত। ইতে ঘুম যার দে ঘরত। বউ হদ্দে, তুঁই কেরানিয়াত কে হইয়ো? হদ্দে আঁত্তু টিয়া ফার দে। টিয়া যেত্তে ফার, ঘরর মইধ্যে তো হবর ফাইছে তো। এই, আঁই হবর ফাই দে তুই কেরানিয়াত নাই, আঁর বউ তোয়া তোয়াই তোরে। আর মেইফুয়া উগ্গা নিল্লি। আঙ্কেল, অনে কিল্লাই আইস্যন? হয় তুমারে তোয়াইদ্দি। ঘরত আছে না? হয় দে চাইয়ো না। ঘরত গেল্লি, বাফরে ফাইয়্যে, হয় দে আঁর আঙ্কেল আঁরে তোয়ার। হয় দে যাইয়েরে হঅ গই, আব্বু ঘরত নাই। তে যাইয়েরে হই দি, আব্বা হই দে, আব্বা বলে ঘরত নাই। এই আব্দুর রশিদ বাইরে, বাইরে। তুই এন ঘরত থাকি কেরানিয়াত হর, ঘরত থাকি তুই ঘরত নাই বলি মাইয়াফোয়ারে শিখাই দর। এনকা গইল্লি, হয়দে তোত্তুন বাঁচিবাল্লাই এরি। হয়দে মিছা হতা কবিরা গুনা ন নে, হয়দে এইল্লা দুইয়ান আদ্দান হইলে কিছু ন অয়। দুইয়ান আদ্দান হইলে কিছু ন অয়। আল্লাহর কসম, গুনারে গুনা ন বুঝিলে মানুষ ইবা কাফের অই যাইবো। গুনারে গুনা ন বুঝিলে কি অই যাইবো? কাফের অই যাইবো। হালালরে হারাম বুঝন, কাফের। হারামরে হালাল বুঝন, কাফের। যেদ্দুর বুঝর, আঁই কি বেগ্গিন একবারে বুঝাইত থাকিম না? কাফের যদি অই যাগই দে অয়, কলমা ফরা ফরিবো। তওবা তিন জিনিসর নাম। গুনারে গুনা বুঝন, গুনাগান তৎক্ষণাৎ ছাড়ি দন, জীবনত ন গরিবা বুলি পাক্কা ওয়াদা গরন। গুনার সম্পর্ক তো আল্লাহর লই অইবো, নইলে বন্দার লই অইবো। আল্লাহর লই সম্পর্ক মানি নমাজ ন ফরে, কবিরা গুনা। যাকাত ন দে, কবিরা গুনা। যদি নমাজ ন ফরে দে অয়, ফরি দিয়া ফরিবো। সময় শেষ অইছে। নমাজ ন ফইল্লে ফরি দিয়া ফরিবো। হুজুর, কেন গরি ফরি দিয়ুম? হত দিনর নামাজ কাজা আছে, ইয়ান এক্কানা গরি আইডিয়া গরো। জানা থাকিলে ভালা, জানা ন থাকিলে আইডিয়া গরো। আইডিয়া গরি ফরা আরম্ভ গরো। আঁর জীবনত যেদিন ফজরর নামাজ কাজা আছে, ফত্তমান ফরির, আল্লাহু আকবর, ফরি ফেলাইয়্যি। জীবনর ফত্তম জোহরর নামাজ ফরির, আল্লাহু আকবর, ফরি ফেলাইয়্যি। আসরর নামাজ ফত্তমান ফরির, ফরি ফেলাইয়্যি। মাগরিব এশা এইল্লা গরি ফরাত থাকো। একদা ফত্তমান। যতবার নিয়ত বাঁধিবা, হন্নান হইবা দে? ন কা মাতিলা? ফত্তমান। উগ্গা মেসাল দি। এডে হওয়ান আছে? তিন্নান। এডে হওয়ান? তিন্নান। এডে ফত্তম অইয়ে দে উঅদ্দির ইয়ান। ইয়ান যেত্তে লই ফেলাইয়্যি, এহন ফত্তম হন্নান? আবার ইয়ান না, দ্বিতীয় ইয়ান 1 নম্বর অই গিয়ে দে না? এইল্লা নমাজ ফত্তমান ফরি ফেলাইয়্যন। ইয়ার ফরগান 1 নম্বর অই গিয়ে। এতল্লা কি গরাত থাইবেন ওয়া? আঁই কি গরি দি? ফত্তমান ফরি, আল্লাহু আকবর। হতদিন? যতদিন দিল ইতমিনান ন অয়, ততদিন। অনত্তুন তো এক সপ্তাহ বাদে হইবেন তো দিল ইতমিনান অই গিয়ে, বেগ্গিন ফরা অই গিয়ে। সপ্তাহে একবার জুমাত যাইয়ে দে মানুষ, ইবা তো জীবন এক সপ্তাহ ফরিবা দে বেগ্গিন ইতমিনান অই গিয়ে দে। এত তাড়াতাড়ি ইতমিনান গরি গিয়ে। ফরাত থাকো। গুনার সম্পর্ক যদি বন্দার লই অয়, হুজুর বন্দার লই মানি, রাতিয়া ইতে কি হয়? হয়দে দিনর মাঝে ফঅরির মালিক, মালিক যিবা থাকে ইবা নি, রাতি অইলে আঁই। জাল মারিয়েরে ফঅরে মাছ হাই ফেলি, মাইনষর ফঅরির মাছ, অথবা শরিক্কা ফঅরির মাছ, ফরর হক। বইনরে লাডি লই দুঁরাইয়েরে সম্পত্তি ন দে, ফরর হক। বউঅর মোহর আদায় ন গরে, ফরর হক। আর একজনর জাগা জরিপ গরিয়েরে নিজর বানাই ফেলি, ফরর হক। এল ঠেলিয়েরে দুই আত বাড়াই ফেলি, চাইরগো গোসাল নাই, ফরর হক। এইল্লা আরো বউত নাই না, আঁই কি বেগ্গিন হইত থাকিম না, আঁত্তু বেগ্গিন জানা আছে না। তো ফরর হক যদি হাইয়ে দে অয়, তওবা 120 বার গইল্লে হাম অইতো ন, ইন the ফেলা ফরিবো। বইনর সম্পত্তি বইনরে দি ফেল, ভাইয়র সম্পত্তি ভাইয়রে দি ফেল, ডাহাতি আর চুরি গরি গিয়ে দে সম্পত্তি ফিরাই দি ফেল। হুজুর, আঁর 30 বছর আগে চুরি গরি গিয়ে দে, তো 30 টিঁয়া এহন নাই, ঠেঙত ধরি মাফ চঅ। বন্দার হক যদি বন্দায় মাফ ন গরে দে অয়, জীবনভর যদি এরে তওবা গর, হাম অইতো ন, আল্লায় মাফ গইত্তো ন। এতল্লাই গুনার সম্পর্ক যদি বন্দার লই থাকে দে অয়, ফিরাই দিও। আর যদি ইয়ের আল্লাহর লই অয়, আদায় গরি ফেল। আর এক্কান বন্দার হক আছে, ইয়ান অইলদে গিবত। চার দোয়ানত বই, রং চা এক্কেনা তিতা গরি লই, ডায়াবেটিস আছে দে, তিতা গরি লই, ধুঁয়া উডের। ফুঁ দি দিয়েরে এক কাপ টান মারি গিয়ে নি, ওডা ন মাতিস, ন মাতিস, ইতে মানুষ ন, ইতে জানোয়ার। কেন দাদা? হদ্দে না। يذكرك أخاك بما يكره। এন এক্কান হতা হইয়ে যিয়ান ইতে উনিলে হষ্ট ফায়। কি হয়? হালিয়া দেখি দি ফসা ফসা মাছ কিনের দে। হালিয়া দেখি দি, ইতে বেডি উগ্গোর লগে মারের। আচ্ছা, এই হতাগিন যদি উনে দে অয়, যার বিরুদ্ধে হইয়ে, ইতে হষ্ট ন ফাইবো মনত? মনত হষ্ট ফায় দে আঁসা হতা হঅন নান গিবত। বানাই হঅন তহমত। দুনুয়ার ফিডা ডবল। কুত্তার ডইল্যা ফিডা। ইতারা বউত কিয়া হঅর দে, আজিয়া ওয়াজ ইবা ন গরিবা ফাল্লা। ওয়াজ হন্দিন ও টানি হঅর, আরকানি সাবে হইলে বা, না টানি কেনে হঅ? আজিয়া এজন ওয়াজ দদ্দি বেক্কিয়া টানি হইবো বুলি আঁত্তু মনে ন অর। তইলে হন চাই, যদি হনিকার গিবত গরি গিয়ে দে অয়, ফরর হক নষ্ট গরি গিয়ে, যাইয়েরে মানুষ ইবাত্তু মাফ চা ফরিবো। এহন মানুষ উগ্গা হঅর দে হুজুর হতা এক্কান ফেঁসাই গিয়ে। আঁই যদি হই দিবো, এহন আঁই তোর গিবত গরি গিয়ে, আঁরে মাফ গরি দে, ইতে তার লাডি লইবার গিয়ে। এহন কেন গরি গিয়ুম? ইয়ান ন হইবা। যাইয়েরে হইবা দে, আদ্দা, আঁই মানুষ হিসাবে আঁত্তু মাঝে মাঝে ভুল অইত ফারে, অনে আঁর দ্বারা হষ্ট ফাইত ফারন, আঁরে এক্কা মাফ গরি দঅন না। যা, যা উডা, মাফ গরি দি। কি এর মধ্যে হষ্ট ফাইত দি? মাফ গরি দিও না, দিই, মাফ অই গিয়ে। গিবত টিবত গরি গিয়ে ন হইবা। ইবা উজু ন অইবো। তইলে হন চাই, গুনার সম্পর্ক আল্লার লই অইবো, নইলে বন্দার লই অইবো। আল্লার লই অইলে ইনো আদায় গরি ফেলো, বন্দার লই অইলে আদায় গরি ফেলো, ন ফারর মাফ চাই ফেলো। তওবা গরিলে কি লাভ? আল্লার রসুলে ফরমাদ্দে, তওবা গইল্লে 1 নম্বর, আল্লায় জীবনর সমস্ত গুনা বেগ্গিন মাফ গরি দিবো। যেদিক্কিন গুনা আছে বেগ্গিন মাফ। قال رسول الله صلى الله عليه وسلم: التائب من الذنب كمن لا ذنب له. আল্লার নবী বয়ান ফরমার, উম্মত, যেই মানুষে গুনাত্তুন তওবা গরিবো, আল্লায় মানুষ ইবার জীবনর সমস্ত গুনা মাফ গরি দিবো। কিন্তু আল্লার রসুলে কেন সুন্দর গরি হইয়্যে, كمن لا ذنب له, كمن لا ذنب له। যেন নাকি যে হনো গুনাই ন গরে। এন গরি মাফ গরি ফেলাইবো দে, সাফ গরি ফেলাইবো দে। দ্বিতীয় নম্বর, 80 বছর ফইয্যন্ত গুনা গরি গিয়ে দে মানুষ, 80 বছরর গুনা যেগিন আছে বেগ্গিন মাফ গরিয়েরে বলে আল্লায় সওয়াব দিয়েরে বদলাই দিবো। যেদিক্কিন গুনা আছিল বেগ্গিন সওয়াব দিয়েরে বদলাই দিবো। তইলে যেদিক্কিন গুনা এদিক্কিন সওয়াব গিয়ে দে ন ইয়া। 3 নম্বরত, যেই মানুষ তওবা গরে, মানুষ ইবা আল্লার ওলি। হার ওলি? আল্লার ওলি। ইবা বুজুর্গ মানুষ। হুজুর, হডে ফাইয়্যো? قال رسول الله صلى الله عليه وسلم: التائب حبيب الله। যিতে তওবা গরে, ইতে আল্লার বন্ধু। ইবারে আরবিত হয় দে ওলি। কি হয় দে? ওলি। তইলে যেই মানুষ আল্লার হাছে তওবা গরে, মানুষ ইবা হার ওলি অইবো দে? আল্লার ওলি। আল্লাহ, আঁরারে তওবা গরইন্না বানো। আল্লাহ, আঁরারে ক্ষমা চাইন্না বানো। ক্ষমা গরিয়েরে আঁরারে অনর ওলি বানাইলো। کر لیا تو نے ولی بندے ہزار، مجھ کو بھی اپنا بنا لے کردگار۔ আল্লার হাছে দোয়া গরো গই, যাতে আল্লাহ গুনাগিন মাফ গরি দে। যে সমস্ত মানুষ আল্লারে বেশি ডরায়, মানুষে গুনা বেশি আল্লার হাছে গুনা মাফ চায়। বড় বড় মুরব্বি যারা আছিল, বড় বুজুর্গ যারা আছিল, ইতারা আল্লার হাছে দোয়া গরে, আল্লাহ, الٰہی غرق دریائے گناہ، تمہیں دانی و خود ہستی گواہ۔ জমিরুদ্দিন সাহেব হুজুর রহমতুল্লাহ আলাইহি আল্লার হাছে দোয়া গরের, ও আল্লাহ, জীবন্নান বরবাদ গরি ফেলাইয়্যি গুনা গরিয়েরে। পরওয়ারদেগার, গুনা গরিলে দুনিয়াত মানুষ বেইজ্জত অয়, আখেরাতত বেইজ্জত অয়। গুনা গরিলে মানুষ দুনিয়াত মাইনষে দাম ন দে, আখেরাতত মাইদে জাহান্নামত মাইদে জ্বলে। পরওয়ারদেগারে আলম, দুনিয়াত মাইদে এমন হনো কিয়া নাই যিবা গুনা মাফ গরি দিবো। দয়া গরি, মায়া গরি আঁর জীবনর গুনাগিন মাফ গরি দন। بی‌گنہ نگذشت بر ما ساعتی، با حضور دل نکردم طاعتی۔ দুনিয়ার মানুষ অল, আঁই উদ্দা বড় গুনা গরি গিয়ি দে ভাই। আজিয়াত্তুন এক্কা মাফ চঅ গই। সামনে রমজান মাস আইয়ের, আল্লায় গুনা মাফ গরনর মতো সুযোগ বেশ গরি দিবো। এই রমজান মাসত আঁই উদ্দা অনে বারবার তওবা গরি গিয়ম। তওবা গরি গরি জীবনর হায়াত্তান হাডাইয়্যম। যদিয়েরে অনউদ্দা তওবা গরিয়েরে, ইস্তেগফার গরিয়েরে হায়াত হাডাইত ফারি, রসুলে ফরমার, قال رسول الله صلى الله عليه وسلم: طوبى لمن وجد في صحيفته استغفارا كثيرا। যেই মাইনষে বেশি তওবা গরে, ইস্তেগফার গরে, ইতাল্লা সুসংবাদ। মানুষ উগ্গা উডি হঅর, হুজুর, আঁত্তু এক্কান হতা আছে। কি হতা? আচ্ছা, তওবা গইল্লে আল্লাহ গুরা গুরা গুনাহ ইন মাফ গরিবো, ডঁর গুনাহ ইন মাফ গরিবো নাকি? হতা ন বুঝা ফাল্লা। হদিন গুনাহ আছে দে গুরা গুরা লাগে, আর হদিন আছে দে ডঁর ডঁর লাগে। আঁই দুয়া হইলে ডঁর গুনাহ গরি দে। কে হুজুর, আঁরা 5ই মে শাপলা চত্বর মানুষ কত মারি ফেলাই দিন আনে। আঁরে মাফ গরিবো? আচ্ছা, 2 নম্বর, এই এদিন ফোয়া অক্কলে হদুন আন্দোলন টান্দোলন, উন মারি গি দি, এই মাফ গরিবো নে? গরিবো। ন বুঝো হতা। গরিবো না ন গরিবো? মানুষ উগ্গা যাইয়েরে একজন, নমাজ ফরদ্দে মানুষ উগ্গা জেডা ডইল্যা দাড়ি দুড়ি আছে, যাইয়েরে হদ্দে, "জেডা, কি? আঁই মানুষ মারি গি দি 99। এন্দি মাইকে উগ্গা মাতের দে উনি দিয়ে আল্লাহ বলে মাফ টাফ গরি দিবো, হর, এনে তুই হাছা মাফ গরিবা না? তুই যার ঘরে কি মাফ লইডা? তোর কি মাফ? তো গই। যাতে মাফ, যাতে ন গরিবো হর হাম, আর কা বাজারে লাভ কি? 100 তো উড়াই ফেলে একেবারে, মানুষ মারি ফেলি। ইবা আলেম নয়, আবেদ, মানে এবাদত গরে দে। আর উগ্গা মানুষ কি বইদে মলই। মৌলানা সাব, কি? আঁই মানুষ মারি গি দি 100। গা গা একজনে। আল্লাহ মাফ টাফ গরিবো নে? অনে হন দে হুজুর, মাফ চা ফরত দেখিলে মানুষ মাইল্লে কি গুনাহ অয় নে? কেন গুনাহ অয় নে মানে? اجتنبوا السبع الموبقات أي مهلكات. قالوا وما هن يا رسول الله؟ قال رسول الله صلى الله عليه وسلم: الشرك بالله والسحر وقتل النفس التي ما حرم الله إلا بالحق. মুবিকাত আই মুহলিকাত, সাতকান গুনায় মানুষরে ধ্বংস গরি ফেলায়। একখান অইলদে শিরিক, 2 নম্বর অইলদে তাবিজ দেওয়া, সেহের, 3 নম্বরত অন্যায়ভাবে মানুষকে হত্যা করা। শিরিকর গুনাহ গরনত্তুন আল্লাহ আঁরা বেগ্গুনরে হেফাজত গরক, আমিন। আর একখান জিনিসর মধ্যে আঁরা বেশি মুবতালা অই গেই গই। ইয়ান আলেম, আওয়াম, শিক্ষিত, অশিক্ষিত, ডঁর মানুষ, গরিব মানুষ, ইয়ান এনে তাবিজ দেওয়াত। হনেকিয়ার উন্নতি সই ন ফারে দি। ইতে এন গরি সাব খরিয়া কেন চলার উডর। উঅর মিক্কা কেন গরি উডর গই, এদুন টিয়া কেন হামায়, তো কেন ইয়ে দে, ওতে বান মারি দে। ন উইট্টে হ, বেশি উড়ের ইতে। হত্তুন, এতে বান্দরবান যাই মারি গেছো না। বান্দরবান যাই মাইল্লে মগ বইদ্য তো, এব্বে মরি যাইবো। কি বান মারিবি? হয়তো ফাইশ্যা বান। ফাইশ্যা মাছর ডইল্যা সাফ অই যাগো বান। মেয়াদি বান মারিস, তরুণ যুবক, চুলার উদ্দি চুলার আবি, যেদিন মরিবো, এদিন মরিবো। কি বান মারিবি? ব্যাঙর গলাত মাঝে তাবিজ ঝুলাই দেখে যে, ব্যাঙর ডইল্যা ফালাই ফেলাই দিলে মরত তাবিজ দেখে যে। অনরা কেন এতবার বেশ ন জানন না ও? আর যেডা বেরোনো মাত্র দেখো নি বেশি কিছু ন জানে ফান গরি না। এনকা গরি কি ন হইবে না, না কিছু ন হইবে না। নলয়, নলয়। বেগ্গুন গম লাইবো, হতা আছে না ও? দুনিয়াত বেগ্গুন গম ন লাইতে। এক হাজার ভিটামিন খাইতে পারিবা, হতা আছে না? মাঝে মাঝে একখানা খোরামিনে খাওয়া পরিবো। ইঞ্জেকশন মারিবো, ইঞ্জেকশন মারিবো, বেশি হষ্ট পায়। সিরাপ খাই বেশি মিডা মিডা লাগে। বস, হতা তো লাভ দেয়, গম লাভ নেই, লাগে সব। আরকানি সাহেব হুজুর হদ্দে, হদ্দে ওয়াজত ইয়া দে কি আল্লাহ? বক্তা কেন আছে চাইবাল্লাই, নাকি শ্রোতা কেন আছে চাইবাল্লাই? হতা ন বুঝো। আচ্ছা, ডাক্তররা যাদি, ডাক্তর কেন আছে চাইবাল্লাই না রুগীর অবস্থা চাইবাল্লাই? রুগীর শরীরর অবস্থা কি, ইয়ান চাইবাল্লাই। এডে যাইয়েরে যদি হয় দে ভাই, ডাক্তার সাব, কেন আছো? বউ ফোয়া গম আছে নি? এক্কানা বিয়া শাদি, ফোয়াছা বিয়া লাইগ্যে অইয়ে নি? টিয়া ফইসা কেন হামর? ইতে হনো জানা আল্লাহ চাইতারে। ডাক্তার এডে যাইদে, ডাক্তার কেন আছে চাইবাল্লাই ন, রুগী কেন আছে চাইবাল্লাই। ওয়াজ দিয়ে দে কিয়ল্লাই, হয় দে আঁই ন জানিয়েরে ভুল গরি দি, ইমানি গাড়ি চলাই দি, হরাফ হইয়ন দিয়েছি, ইয়ান চাইলে ভালা গরি। আঁর হতা গম ন লাইলে কেন অইবো? কিন্তু নবীয়ে হইয়ে দে না, নবীর হতা গম ন লাইলে কেন গইত্তাম মনত্তু? হাদিস, অত গম ন লাইতে না, গম লা ফরিবো। সেহের গইল্লে কবিরা গুনাহ। যিতে গরে তেও দোজখি, যিতে মারে তেও দোজখি। ধ্বংস গরি ফেলিবো সব গরি। বউত মানুষ দেইক্যি আঁরা, বেশি হাবিল হাবিল মানুষ। ইতারা ফথে ফথে ঘুরি গিয়ে দে না, ফত্তিন টিয়া হামার বুলি হইতো। হম ন মা। وآخر دعوانا الحمد لله رب العالمين. السلام عليكم.